So now we will starting with the class activity. Okay, for the class activity today, first problem would like to compute the forward and backward different approximation of OH and also OH square and also the center approximation of OS square and also OS power 4. Okay, that is for the simple one and high accuracy formula. For the just only first derivative, just only first derivative of the following function and estimate the 2% relative error also. 2% relative error because the function, the following function is very easy to find the true value, right? What? So for the first one, we can determine the true value first. Y prime is equal to what? Cosine x. Okay, it's equal to cosine x. So when we substitute at x equal to pi over 4, change your calculator, change the mode in your calculator also, it should be in radian. So when x equal to pi over 4, what does it mean? Zero by 7 0. Zero by 7 1. Oh. Okay. Yes. And on this? Minus size x. Minus size x, right? Yeah. So the value is at x equal to pi over 4. อาจารย์จะใช้กี่ตำแหน่งครับทศนิยม6 digit may be enough. Minus 2. Minus 0.7, 0.7. ใช่ไหม? Is in 6 7 8 1 2. My palm is equal to what? Lock dip lock die. 1 7. คือคุณว่าท่านให้กี่ตำแหน่งนะคะ6ตำแหน่งใช่ไหมคะอะไรนะใช้ทศนิยม6ตำแหน่งใช่ไหม6ตำแหน่งใช้6ตำแหน่งได้ดิฟล็อก x ได้อะไรครับหรือความทรงจำจะได้เท่าไหร่ดิฟล็อก x จะได้1ส่วนเอ๊ะดิฟล็อกลอน10ป่ะ1ส่วน x ลอน10 x ลอน10ใช่ครับแล้วก็ดิฟเทียบ u ก็คือดิฟเทียบ x ทีนึงมั้ย1ส่วน x ศูนย์ 0.0921
0 t 4 0 3 7ค่ะตัวนี้เหรอได้เท่าไหร่นะ0 by 0 1 7 3 7 1แหม่งเช็คดูนะได้ we obtain two value already okay so if we use the forward different for the forward different actually we require how many value if we use just forward different it's just only first derivative right if we use the forward different we require xi plus 1 if we use backward we require xi minus 1 if we apply central we require xi plus 1 and also xi minus 1 okay but with more accuracy okay forward different first forward different we require xi plus 1 xi plus 2 backward different we require xi minus 1 and also xi minus 2 right for central we require xi plus 1 xi plus 2 xi minus 1 xi minus 2 right so according to this so we should determine xi minus 1 and xi minus 2 and also xi plus 1 xi plus 2 right for more accurate we require xi plus 2 and xi minus 2 also so what is it the first value is pi over 4 pi over 4 is what root ที่กี่ root 2 over 2 0.7853981 okay if we use just only 6 digit so it mean that 163 that is the last when the last digit this is the round off error okay เราก็จะปัดเศษทิ้งไปที่ทศนิยมในตัวหลังนะครับที่เป็นเลข163เนี่ยเราปัดทิ้งนะเราเรียกว่าตัวนี้เรียกว่า round off error นะครับอาจารย์ครับใช้เป็นตลอดนะครับถ้าใช้เป็นเศษส่วนไว้ก่อนมันจะ error น้อยลงไหมครับใช้เป็นเศษส่วนไว้ก่อน error น้อยลงใช่ถูกใช่ครับใช่คุณจะเป็นรูท2ส่วน4ไว้ก่อนได้นะ error จะน้อยลงครับถูกต้องเพราะว่านั่นคือเรียกว่าคุณ keep ทุกตัวนะคุณคีปทุกตัวก็ทำแบบนั้นก็ได้ That's good idea if you use that way the error should be reduced คือทำแบบนั้นได้ก่อนนะพี่แต่ว่าปกติด้วยวิธีการ numerical เนี่ยเราไปเขียนโปรแกรมคอมพิวเตอร์โปรแกรมคอมพิวเตอร์มันไม่รู้จัก pi ส่วน4ถูกไหมอ๋อครับคอมพิวเตอร์มันไม่รู้จัก pi ส่วน4คอมพิวเตอร์มันรู้จักแค่ว่าพายมันคือ3.1415926.54แล้วก็หาร4เก็บป่ะเพราะฉะนั้นเนี่ยมันแล้วแต่ว่าคุณจะให้คอมพิวเตอร์มันเก็บค่าพายอ่ะกี่ดิจิตนะเพ
ราะฉะนั้นไอเดียของคุณเนี่ยไม่ผิดนะเพราะฉะนั้นเวลาที่คุณใช้เครื่องคิดเลขถูกป่ะถ้าคุณใช้เครื่องคิดเลขแล้วคุณใช้เครื่องคิดเลขที่คำนวณว่าเป็นไพส่วน4นะซึ่งเครื่องคิดเลขคุณเนี่ยเมมโมรีของค่าไพอ่ะมันเก็บไว้ให้คุณทศนิยม10ตำแหน่งถูกไหมนั่นก็แสดงว่าคุณกำลังใช้ทศนิยม10ตำแหน่งในการคำนวณนะซึ่งแน่นอนมันก็ถูกอยู่แล้วนะครับก็ถูกกว่าอยู่แล้วนะครับก็ทำแบบนั้นได้นะครับถ้าสมมติว่าคำนวณมือนะก็ทำแบบนั้นได้ก็เรียกว่าคุณใช้10ตำแหน่งเลยนะแต่พอคุณ10ตำแหน่งเสร็จปุ๊บพอตรงฟังก์ชันนะคุณเริ่มไม่ไหวแล้วคุณเริ่มเขียนเป็น6ตำแหน่งก็แสดงว่าคราวนี้ค่ามันก็จะไม่ใช่10ตำแหน่งแล้วล่ะค่ามันก็จะถูกลาวออฟไปแล้วโอเค xi minus 1 it should be pi over 4 minus pi over 12 that is h h is equal to pi over 12 right okay then it should be pi over 6Okay, and for another one, that is should be pi over 4 minus 2 pi over 12. That should be pi over 12. Okay, and for xi plus 1, xi plus 1 should be pi over 4 plus.Pi over 12, let's become pi over 3. Okay, it should be pi over 4 plus 2 pi. Plus 2 pi over 12, let's become 5 pi over 12.Okay, this is what? Pi over 12 is 0.261799. Okay.Pi over 6 is 0.523599. Okay. And pi over 3? 1.047198. Okay. (1.308997) Okay. So according to this, you substitute this value to finding the function. Function fx is what for problem A fx is psi x okay fx psi x this is fx is represent y y is psi x on problem A so what is itShould be 0.258819.
0.707107. Okay, now we have a value that we require to approximate the first derivative. Okay, so if we use the forward difference, ครับ เป็นเรเดียนหรือดีกรีครับ เป็นเรเดียน นี้เราคุยกันหลายทีแล้วนะถ้าหากเป็นฟังก์ชันแบบนี้เนี่ยมันต้องเป็นเรเดียนเสมอนะนะครับไซน์พส่วน4ดีกรีมันไม่ค่อยมีนี่หรอมั้ยไพส่วน4องศานะไม่ค่อยมีใครพูดแบบนี้เนาะใช่ปะแต่ว่าไม่ได้หมายความว่าไม่ใช่นะนะครับปกติฟังก์ชันในทางวิศวะนะสมการในทางวิศวะนะครับนะจำไว้เลยนะถ้าไม่บอกเป็นอย่างอื่นนะเป็นเรเดียนเสมอเรเดียนเป็นหลักเรเดียนเป็นหลักนะแต่พวกคุณเรียนตรีโกณมาตั้งแต่สมัยมัธยมเนี่ยอาจารย์มักจะคุณครูก็จะสอนเป็นองศาเป็นหลักพวกเราก็จะจำติดว่ามุมมันเป็นองศาแต่ในความเป็นจริงเนี่ยสมการน่ะตรีโกณทางวิทยาศาสตร์สมการตรีโกณเนี่ยมันมาจากสามเหลี่ยมถูกไหมมาจากสามเหลี่ยม A B Cแล้วมุมเทต้าใช่ป่ะมันมาจากสามเหลี่ยมนะไซน์เทต้าเท่ากับ b ส่วน c อย่างเงี้ยนะคือพวกเนี้ยมันมาจากการที่เรากวาดมุมเนี่ยมุมตัวเนี้ยเขาจะประมาณเป็นเรเดียนนะมุมเป็นเรเดียนเสมอนะมุมเนี่ยมันจะเป็นเรเดียนนะไม่ได้มุมเป็นองศาเพียงแต่ว่าองศามันคือการวัดเป็นหน่วยวัดที่มันวัดมุมออกมาแล้วมันเห็นภาพชัดนะแต่ในความเป็นจริงแล้วมุมอ่ะมันจะไม่มีหน่วยนะมุมมันจะไม่มีหน่วยนะครับโอเคOkay, for the first forward difference. For the forward difference. Forward difference, which does the error of OH that is just the simple one is equal to what?We come back to the slide. Okay. We have to use this function, right? Fxi plus 1 minus Fxi divided by h. Hi.So it's equal to what? Fxi plus 1 is equal to this.Minus fxi divided by h is pi over 12 is
equal 0.305749. I don't think so. Equal 0.607. And then 0.22. It should be okay. Okay. And the percent error is what? The correct one, it should be 0.7071068, right? Yes. Okay. So the percent error is what? Zero point one four. You have to calculate to be the percent. Then it should be. It should be approximately 14.5%, right? Yes. Okay. So for the backward. For the backward. Backward. F times X equal to what? G equal to F X I minus F X I minus 1 divided by H, right? So this become what is it?0.118 ครับอืมใช่ไหมไม่ใช่อ๋อนี่อะไรไม่ใช่เออเลยเอาคำตอบก่อนนะอ๋อคำตอบคำตอบของ backward นะนี่ backward นะMaybe approximately 11%, right? Yes. Okay. 11%. With central. The area of OH square. Is equal to what? For central, f prime xi is equal to f xi plus 1 minus f x minus i. Okay. F x minus 1 divided by 2h, right? So what is this? Fxi plus 1, that is 0.866025 minus 0.5 divided by 2h. What is this? 0.699056. So percent error is what? 1.13%. 1.13%. Okay, understand?
อาจารย์ครับมันเป็น head กำลังสองมันไม่ต้องใช้ head เป็นกำลังสองด้วยหรอครับไม่โอเคเดี๋ยว head กำลังสองไอตัวนี้มันไม่ใช่ตัวนี้มันเป็นตัวบอก truncation error ที่ผมอธิบายไปเมื่อกี้นะครับนะคือผมพยายามที่คือในวันเนี้ยผมไปพยายามอธิบาย OH เยอะไปหน่อยนะครับพวกคุณในความเป็นจริงอ่ะถ้าเป็นวิศวะอย่างเราอ่ะเราไม่ค่อยใช้มันเข้าใจปะเราไม่ค่อยใช้มันนะครับเราไม่ค่อยใช้มันนะเพราะฉะนั้นเราไปโฟกัสที่ตัวสมการนะซึ่งมันถูกแล้วนะครับแต่ตัว OH กับ OH กำลัง2เนี่ยมันบอกว่ามันจะ error ในอันดับไหนนะครับนะเดี๋ยวลองไปดูคลิปวิดีโอย้อนหลังอีกทีแล้วกันนะนะครับคือจริงๆเราไม่ค่อยได้ใช้มันนะเพียงแต่ว่าเราต้องรู้นะรู้เพื่ออะไรรู้เพื่อจะได้รู้ว่าตัวไหนมันใช้แล้วมันดีนะแล้วมันดีในระดับไหนโอเคไหมนะคือเราเป็นผู้ใช้เราเป็นวิศวกรเราเป็นยูเซอร์เราต้องรู้ว่าเราใช้เครื่องมืออันนี้แล้วมันดีหรือไม่ดีถ้ามันดีมันดีแค่ไหนมันไม่ดีมันไม่ดีระดับไหนนะไอ้ OH เป็นตัวบอกตัวนั้นนะครับโอเคนะเพราะนั้นอย่ามาตีกันอย่าไปเอามันไปปนกับสูตรนะประอันกันนะครับโอเคอันนี้คือเสร็จสำหรับธรรมดาแต่ว่า high accuracy ยังไม่ได้ทำเลยนะยังไม่ได้ทำเลยเดี๋ยวกลับมาคลิปต่อไปนะครับทำ high accuracy นะ